యెహోవా మీకు దొరకు కాలమునందు ఆయనను వెదుకుడి, ఆయన సమీపములో ఉండగా ఆయనను వేడుకొనుడి. యెషయా గ్రంథం 55వ అధ్యాయం 6వ వచనం ఇలాగూ సెలవిస్తూ ఉంది. నీ యవ్వన ప్రాయాన్ని నువ్వు దేవుని కొరకు ఉపయోగిస్తూ ఉన్నావా, లేక ఇంకా నువ్వు లోకంలో పడి ఉన్నావా? లోకాశలతో, ఆచారాలతో, లోక బంధాలతో, తప్పుడు స్నేహాలతో నువ్వు దేవునికి దూరంగా జీవిస్తూ ఉన్నావేమో. ఆయన ఎన్నిసార్లు హెచ్చరించినను నువ్వు నిర్లక్ష్య వైఖరిని కలిగి ఉన్నావేమో. తర్వాత చూద్దాంలే, చాలా ప్రమాదం వచ్చినప్పుడు మాత్రం ఆయన దగ్గరికి వెళ్ళి వేడుకుందాంలే, ఇప్పుడైతే నచ్చినట్టుగా జీవిస్తాం అనేటువంటి ఆలోచనలు ఉన్నట్టయితే దేవుడు ఇప్పుడు నీతో మాట్లాడుతూ ఉన్నాడు. ఆయన ప్రతిదానికి ఒక కాలము నిర్ణయించి ఉన్నాడు. అది క్షమాపణకు కూడా దానికి ఒక కాలంను ఆయన నిర్ణయించి ఉన్నాడు. కనుక ఆయన దొరికే సమయంలోనే నువ్వు ఆయన వద్దకి తిరిగి రావాలి. ఆయన నీకు సమీపముగా ఉన్నప్పుడు ఆయనను వేడుకొని క్షమాపణ పొంది మనల్ని మనం సరిచేసుకోవాలి. దేవుని యొక్క బిడ్డలుగా మరలా జీవించాలి. కనుక మనం విన్న వాక్యాన్ని మన హృదయాల్లో భద్రపరుచుకొని మన జీవితాల్లో అన్వయించుకొని మనలో ఆ మార్పు అవసరమైతే సరిచేసుకుని దేవుని బిడ్డలుగా జీవిస్తాం. దేవునికి మహిమ కలుగును గాక. ఆమేన్.